ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކުލާހަށް ހުރިހާ ކުދިންނަށް މަރުޙަބާ. ކުދިން ހާލު ކިހިނެއްތަ؟ އިންޝާﷲ، އިރާދަކުރެއްވިއްޔާ ހުރިހާ ކުދިންގެ ހާލުވެސް ރަނގަޅު ދޯ؟ ކުދިން، މިއަދުގެ ފިލާވަޅު ފެށުމުގެ ކުރިން ހިނގާދޯ ދުޢާ ކިޔާލަމާ. ހުރިހާ ކުދިން ވެސް ދުޢާ ކިޔާލަން ވާނެ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ކުދިން، މިއަދުގެ ދިވެހި ގަޑީގަ ތިކުދިންނަށް މި ގެނެސްދެނީ ކިޔުން. މި ފިލާވަޅު ތިކުދިންނަށް މި ގެނެސްދެނީ ގްރޭޑް 6ގެ ދިވެހި މިސް އައިމިނަތު ޝިހާނާ. ކުދިން، މިހާރު ތިތިބީ ފިލާވަޅަށް ތައްޔާރުވެގެންތަ؟ މާޝާﷲ، ހާދަ ރަނގަޅޭ. ކުދިން، ފުރަތަމަ މިއަދު މި ފެންނަނީ ފޮޓޯއެކޭ. މީ ކޮން އެއްޗެއްބާ؟ މި ފޮޓޯއިން އަހަރެމެންނަށް އެބަ ފެނޭ މި ފޮޓޯގެ ތެރޭގަ ނަމެއް ލިޔެފަ އޮއްވާ ވެސް ދޯ؟ ފެނޭތަ ތިކުދިންނަށް؟ ނަމަކަށް މި އޮންނަނީ ކޮތަރާއި ހިނި، ދެން އެބަ ފެނޭ ހިންޏެއްވެސް، އަދި ކޮތަރެއްވެސް. މިގޮތަށް ތިކުދިންނަށް ފޮޓޯއަކާ ދެން ނަމެއް ފެންނަނީ ކޮންކަހަލަ އެއްޗިއްސަކުންބާ؟ ހަނދާން ކޮށްލައިފިންތަ މިހާރު؟ މާޝާﷲ، ވަރަށް މޮޅު. އިނގޭ، މިގޮތަށް އަހަރެމެންނަށް ފޮޓޯޔާ ނަމާ ގިނައިން ފެންނަނީ ވާހަކައިން ދޯ؟ އެހެންމަ މިއަދުގެ ސުރުޚީއަކީ ކޮބާބާ؟ ކިޔުމުގެ ތެރެއިން މިއަދު ތިކުދިންނަށް މި ގެނެސްދެނީ ވާހަކަ ކިޔުން. ވާހަކަ ކިޔުމަކީ ވަރަށް ގިނަ ކުދިން ކުރާ ހިތްވާ ކަމެއް. ވާހަކަ ކިޔުމަށް ވަރަށް ގިނަ ކުދިން ޝައުގުވެރިވެސް ވާނެ. ތިކުދިން އެނގޭތަ ކުދިން ވާހަކަ ކިޔާ ހިތްވަނީ ކީއްވެގެންކަން؟ ވަރަށް ގިނަ ސަބަބުތައް ހުންނާނެ ދޯ؟ އޭގެ ކުރިން އަހަރެމެން މިއަދު މި ގެންއުޅެނީ އަހަރެމެން މިއަދު ދަސްކުރާނީ ކޮން އެއްޗެއްތޯ ބަލާލަން. މިއަދުގެ ފިލާވަޅުގަ އަހަރެމެން ދަސްކުރާނީ ވާހަކަ ފޮތެއްގަ ހިމެނޭ މުހިއްމު ބައިތައް ފާހަގަކުރަން. އަދި ވާހަކައެއް ކިޔާގެން ވާހަކައިގަ ހިމެނޭ މުހިއްމު ބައިތަކަކީ ވެސް ފާހަގަކޮށްފަ އެ ބައިތައް ލިޔަން. މިއަދުގެ ފިލާވަޅު ތިކުދިންނަށް ކާމިޔާބުވާނީ ވާހަކަ ފޮތެއްގަ ހިމެނޭ މުހިއްމު ބައިތައް ފާހަގަކޮށް ލިޔުމުން، ވާހަކަ ކިޔާގެން ވާހަކައިގަ ހިމެނޭ މުހިއްމު ބައިތައް ފާހަގަކޮށް ލިޔުމުން. އެހެންމަ ތިކުދިންގެ ފިލާވަޅު ކާމިޔާބު ކުރުމަށް ތިކުދިން މަސައްކަތް ކުރަންވާނެ. ކުދިން، ތިކުދިންނަށް އެނގޭދޯ މިހާރު ކުދިން ވާހަކަ ކިޔަނީ ކީއްވެކަން؟ ބައެއް ކުދިން ވާހަކަ ކިޔާނެ ހޮބީއަކަށް ވާތީ، އެއީ އެކުދިން ކުރާ ހިތްވާ ކަމަކަށް ވާތީ. އަނެއްބައި ކުދިން ވާހަކަ ކިޔާނެ މައުލޫމާތު ލިބޭތީ. ވަރަށް މުހިއްމު މައުލޫމާތު ލިބޭނެ ވާހަކަ ކިޔާލީމަ. ދެން ބައެއް ކުދިން ވާހަކަ ކިޔާފާނެ ކިޔަން ފަރިތަ ކުރަން ވެސް. މިސާލަކަށް ދިވެހި ކިޔުން ފަރިތަ ކުރަން. އަނެއްބައި ފަހަރަށް ކުދިން ވާހަކަ ކިޔާފާނެ ހިތްހަމަޖައްސާލުމަސް. ވަރަށް ހިތްހަމަޖެހޭ ކަމެއް ވާހަކަ ކިޔާލުމަކީ. ދެން ކުދިން ވާހަކަ ކިޔާލަފާނެ މުނިފޫހި ފިލުވުމަށް ވެސް. މުނިފޫހި ފިލުވުމަކީ އެއީ ފޫހިވެފަ ހުންނަ ގަޑީގައި ފޫހިކަން ފިލުވާލުމަށް ވެސް އެބަ ވާހަކަ ކިޔާ. އެހެންވީމަ ތިކުދިން އެނގޭތަ މިސްމެން ކުޑައިރުގަ ރޭޑިއޯއިން ވަރަށް ގިނައިން އަންނާނެ އެބައުޅޭ މިބައުޅޭ ވާހަކަ. އެއީ ވަރަށް އަޑުއަހާ ހިތްވާ އެއްޗެއް. އެބައުޅޭ މިބައުޅޭ ވާހަކަ އަޑުއަހަން ވަރަށް ގިނަ ކުދިން އުޅޭނެ. އެހެންވީމަ ވާހަކަ އަޑުއެހުމަކީ އަދި ވާހަކަ ކިޔުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިހާރު ތިކުދިންނަށް މި ދައްކާލަނީ ވާހަކަ ފޮތެއްގަ ހުންނަ މުހިއްމު ބައިތައް. މުޞައްނިފް. މުޞައްނިފަކީ އެއީ ވާހަކަ ފޮތް ލިޔެފަ ހުންނަ މީހާ ނުވަތަ އެ ވާހަކަ ފޮތް ލިޔުން ފަރާތް. އެއީ ވާހަކަ ފޮތުގަ އިންނާނެ ވާހަކަ ލިޔުނީ ކާކުކަން ލިޔެފަ، ނަން ލިޔެފަ. ދެން މިއޮތީ ސޮފުހާ ނަންބަރު. ތިކުދިންނަށް ފެންނާނެ ތިކުދިން ގެންގުޅޭ ފޮތްތަކުގައި ޗާޕުކޮށްފަ ހުންނަ ފޮތްތަކުގަ ހުންނާނެ ސޮފުހާ ނަންބަރު ޖަހާފަ. ސޮފުހާ ނަންބަރަކީ އެއީ އެ ފޮތެއްގެ ކިތައް ވަނަ ސޮފުހާކަން ބުނެދޭ މައުލޫމާތު. ތިންވަނަ ބަޔަކަށް މިއޮތީ ބަނޑޭރިގަނޑު. ފޮތުގެ އެންމެ ބޭރު ދެފަރާތުގަވާ ދެ ގަނޑަށް މިކިޔަނީ ބަނޑޭރިގަނޑު. ކޮޕީރައިޓް. ފޮތުގެ އަސްލު ވެރިފަރާތަށް ދީފަވާ މިލްކުވެރިކަމުގެ ބާރު. މި ބާރަށް އަހަރުމެން މިކިޔަނީ ކޮޕީރައިޓް. ވަރަށް ގިނަ ފޮތްފޮތުގަ ހުންނާނެ މި ބައިވެސް. ދެން އަނެއް ބަޔަކީ ފޮތުގެ ނަން. އެ ފޮތަކަށް ދެވިފަވާ ހާއްސަ ނަމެއް އޮންނަ. މިސާލަކަށް ތިކުދިން ގެންގުޅޭ ދިވެހި ފޮތަށް ކިޔާނެ ދިވެހި ގްރޭޑް 6ގެ ށަވިޔަނި ފޮތް ނުވަތަ ހާ ފޮތް. އެއީ އެ ފޮތުގެ ނަން. އުފެއްދި އަހަރު. މިސާލަކަށް ފޮތް ލިޔެފަ ނެރުނީ ކޮން އަހަރެއްކަން ފޮތުގެ ތެރޭގަ، ފޮތުގަ އޮންނާނެ ލިޔެފަ. އެހެން އެއީ އުފެއްދި އަހަރު. ފޮތް ޝާއިޢުކުރިތަން. މިސާލަކަށް ފޮތް ޗާޕުކުރީ ކޮން ޕްރިންޓާސްއަކުންކަން، ނުވަތަ ފޮތް އުފައްދާ ނެރުނީ ކޮން ތަނަކުންކަން. މިސާލަކަށް ދިވެހި ފޮތް އާއްމުކޮށް ނެރެފަ ހުންނާނީ ނެޝަނަލް އިންސްޓިޓިއުޓް އޮފް އެޑިއުކޭޝަން އެތަނުން. އެހެން އެގޮތަށް އެ ފޮތް ޝާއިޢުކުރި ތަނެއްގެ ނަން އޮންނާނެ. ISBN ނަންބަރު. މީ ފޮތް ފާސްކުރިކަން އަންގައިދޭ ނަންބަރެއް. ކޮންމެ ފޮތެއް ވަރަށް ގިނަ ޗާޕުކޮށްގެން ނެރެފަ ހުންނަ ވަރަށް ގިނަ ފޮތްތަކުގަ މި ނަންބަރު ލިޔެފަ ހުންނާނެ. ކުދިން ފޮތް ކިޔާއިރު އެއްވެސް ވަރަކަށް މި ބައިތަކަށް ސަމާލުކަން ދެވޭތަ؟ ނުދެވޭ ދޯ؟ އަހަރުމެންނަށް ގިނަ ފަހަރަށް ވާހަކަ ކިޔާލެވެނީ. އެހެން ވާހަކަ ކިޔާލާއިރު އެ ވާހަކަ ލިޔުނީ ކާކުކަމާ، އެއީ ކޮންތާކުން ޝާއިޢުކުރި ފޮތެއްކަމާ، މިކަހަލަ އެއްޗެއްވެސް އަހަރުމެން، މިކަހަލަ ބައިތައްވެސް އަހަރުމެންނަށް އެނގުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ކުދިން، މިހާރު ތިކުދިންނަށް މި ދައްކާލަނީ ވާހަކަ ފޮތެއްގަ ހިމެނޭ ބައިތައް. މިހާރު ތިކުދިންނަށް މި ފެންނަނީ ވާހަކަ ފޮތުގެ ބޭރުގަނޑު. މި ވާހަކަ ފޮތުގެ ބޭރުގަނޑުގަ އާއްމުކޮށް ހުންނާނީ ވާހަކާގެ ނަން ލިޔެފަ. މި ވާހަކާގެ ނަމަކީ ކޮއްކޮގެ ވުޟޫ. މި ދެފަރާތުގަވެސް މީ ވާހަކާގެ ބޭރުގަނޑު. ދެން ވާހަކަ ފޮތުގެ އެތެރޭގަ މި ހުންނަނީ ނަންބަރު ޖަހާފަ. އެ ނަންބަރަށް މި ކިޔަނީ އަހަރުމެން ސޮފުހާ ނަންބަރު. ކުދިން، ދެން ހިނގާ ދޯ އެހެން ބައިތަކަށް ބަލާލަން. ފުރަތަމަ މި ވާހަކަ ލިޔުނު މީހާގެ ނަން. ވާހަކަ ލިޔުނު މީހާ ނަން، މުޞައްނިފުގެ ނަމަކީ ހުސެން ރަޝީދު އަޙްމަދު. އެހެންވީމަ މި ވާހަކަ ލިޔެފަ މިވަނީ ހުސެން ރަޝީދު އަޙްމަދު ކިޔާ ބޭފުޅެއް. ދެން މި ވާހަކަ ލިޔުނީ ކޮން އަހަރަކު ހެއްޔޭ؟ ކުދިން، މި ވާހަކަ ލިޔެފަ މިވަނީ 2009 ވަނަ އަހަރު. މީ ރިސާލާ ޕްރެސްއިން ޝާއިޢުކޮށްފައިވާ ފޮތެއް. ދެން މި ފޮތުގެ ފޮތް ފާސްކުރި ކާޑު ނަންބަރު މިއޮތީ ISBN ނަންބަރު. ތިކުދިންނަށް މިހާރު މި ފެންނަނީ 14200941. އެހެންވީމަ ކޮންމެ ވާހަކަ ފޮތެއްގަވެސް ތިކުދިންނަށް ފެންނާނެ މި ބައިތައް ފުރިހަމަކޮށްފަ ވާތަން. މި ބޭރުގަނޑުގަވެސް މީނީ މި ފޮތް ޗާޕްކުރި ތަން، ފޮތް އެއީ ޝާއިޢުކުރި ތަން، ދެން ފޮތުގެ ނަންބަރު. ކުދިން ފެނިއްޖެތަ؟ ދެން ފޮތުގެ ހިމެނޭ އެންމެ މުހިންމު ބަޔަކަށް މިވަނީ ވެރިފަރާތުގެ ހުއްދަ ނެތި މި ފޮތް އެއްވެސް ސިފައެއްގަ ކޮޕީކޮށްގެން ވިޔަފާރީ ގޮތުގަ ބޭނުން ކުރުމަކީ މަނާ ކަމެކޭ. އެހެންވީމަ އެއީ އެބަޔަށް އަހަރުމެން މި ކިޔަނީ ކޮޕީރައިޓް. މިގޮތަށް ވަރަށް ގިނަ ފޮތްފޮތުގަ ލިޔެފަ ހުންނާނެ. އެހެން ތިކުދިން ވާހަކަ ފޮތަކުން މި ބައިތައް ތިކުދިން ފާހަގަ ކުރާނެ. އެހެން ތިކުދިން އެނގިއްޖެ ދޯ މިހާރު ފާހަގަ ކުރަންވީ ކޮން ބައިތަކެއްކަން. ފުރަތަމަ މިއޮތީ ވާހަކާގެ ނަން، ދެން ވާހަކަ ލިޔުނު ފަރާތް، ދެން ވާހަކަ ލިޔުނު އަހަރު، ދެން ވާހަކަ ޗާޕްކުރި ތަން، އެއީ ރިސާލާ ޕްރެސްއިން، ދެން ފޮތް ފާސްކުރި ކާޑު ނަންބަރު، އެއީ ISBN ނަންބަރު، ދެން މީނީ ވެރިފަރާތުގެ ހުއްދަ ނެތި، އެއީ ކޮޕީރައިޓް. މި ފޮތް އެއްވެސް ސިފައެއްގަ ކޮޕީކޮށްގެން ވިޔަފާރި ގޮތުގަ ބޭނުން ކުރުމަކީ މަނާ ކަމެކޭ. އެހެން މި ބައިތައް ތިކުދިން ވެސް ވާހަކަ ފޮތަކުން ބަލާގެން ފުރިހަމަ ކޮށްލާނެ. ދެން މިއޮތީ މިއަދުގެ ފުރަތަމަ މަސައްކަތް. ފުރަތަމަ މަސައްކަތުގަ މިއޮތީ ތިޔަކުދިން ގެންގުޅޭ ވާހަކަ ފޮތްތަކުގެ ތެރެއިން ވާހަކަ ފޮތެއް ބަލާގެން ތިރީގަވާ ބައިތައް ފުރިހަމަކޮށްފަ ދިވެހި ލިޔާފޮތުގަ ލިޔެދޭންވީ. ތިކުދިން ގޭގަ ހުންނާނެ ވަރަށް ބައިވަރު ވާހަކަ ފޮތް ގެންގުޅޭނެ ކުދިން. އެހެންވީމަ ވާހަކަ ފޮތެއް ހޯދާފަ އޭގެ ތެރެއިން އެއް ފޮތުން މި ބައިތައް ތިކުދިން ފާހަގަކޮށްލަދޭންވީ. އެ ފޮތުގެ މުޞައްނިފަކީ ކާކުކަން، ފޮތް ލިޔުނީ ކޮން އަހަރަކުކަން، ފޮތުގެ ނަމަކީ ކޮބާކަން، ފޮތް ޝާއިޢުކުރި ތަނަކީ ކޮބާކަން، ފޮތް ފާސްކުރިކަން އަންގައިދޭ ނަންބަރަކީ ކޮބާކަން، ދެން ކޮޕީރައިޓް. އެހެން މި ބައިތައް ތިކުދިން ފޮތް ބަލައިގެން ފުރިހަމަ ކޮށްލަދޭން. ކުދިން، މިހާރު މިއޮތީ ވާހަކަ ގަޑި ޖެހިފަ. ވާހަކަ ގަޑީގަ ތިކުދިންނަށް މިއަދުވެސް މި ގެނެސްދެނީ ވަރަށް ރީތި ވާހަކައެއް. އަދި ވަރަށް އިބްރަތްތެރި ވާހަކައެއް. ތިކުދިން ޖެހޭނެ މިކަހަލަ ވާހަކަތައް އަޑުއަހައިގެން އިބްރަތް ހާސިލް ކުރެވޭތޯ މަސައްކަތް ކުރަން. ދުވަހަކީ ވަރަށް ވިއްސާރަ އަދި އެހާމެ ވައިގަދަ ދުވަހެކޭ. މެންދުރާ ކައިރިވެފަ ވަނިކޮށް، ހާމިދު ދަތުރުކުރަމުން ދިޔަ ދޯނި ކަނޑުވެއްޖެޔޭ. ހަމައެކަނި ސަލާމަތްވީ ހާމިދުއޭ. ކަނޑުގެ ގަދަ އޮއިވަރާއެކު ހާމިދަށް އާދެވުނީ ފަޅު ރަށަކަށޭ. ހިޔާ ލިބުމަށްޓަކާ ވަކިވަކި ގަހުގެ ގޮފިން ކުޑަ ޖިފްޑިއެއް އޭނާ އެޅިއޭ. ހާމިދު ފަޅުރަށުގަ މިގޮތަށް އުޅެނިކޮށް، އެއްދުވަހަކު ހާމިދު ކާނެ އެއްޗެއް ހޯދުމަށްފަހު ގެޔަށް އައިއިރު، ފެނުނީ ގޭގަ އެއްކޮށް އަލިފާން ރޯވެފަ ހުއްޓޭ. އަލިފާނުގެ ދުންގަނޑު އެތައް މޭލަކަށް ފެތުރިފަވޭ. ވަރަށް ދެރަވެގެން ހުރެ، ﷲ އޭނާ މިފަދަ ދެރަގޮތް މެދުވެރި ކުރެއްވީ ކީއްވެ ކަމާމެދު ﷲ އަށް އޭނާ ދެންނެވިއޭ. ޖެހިގެން އައި ދުވަހު ހާމިދުއަށް ހޭލެވުނީ ލޯންޗެއް އަންނަ އަޑަށޭ. މި ލޯންޗުގަ އައި ދެމީހުން މިއައީ ހާމިދު ސަލާމަތް ކުރުމަށްކަން ހާމިދު ގާތު ބުންޏޭ. ހާމިދު މިރަށުގަ ހުރިކަން އެމީހުންނަށް އެނގުނު ގޮތް ވަރަށް ހައިރާންވެ ހުރެ އެދެމީހުން ގާތު އެހިއޭ. އެދެމީހުން ބުނީ، ހާމިދު އެރުވި އަލިފާން ސިގުނަލްގެ ދުން އަހަރެމެންނަށް ފެނުމުން އަވަހަށް މިރަށަށް މި އައީ ކަމަށޭ. ﷲ ހާމިދު ސަލާމަތް ކުރެއްވި ގޮތް ތިޔަ ކުދިންނަށް ވިސްނިއްޖެ ދޯ؟ އެ ދުމަކީ ހާމިދު އެރުވި ދުމެއް ނޫނޭ. ﷲގެ އިރާދަފުޅުން އެގެ އަންދާ ދުން ބަޔަކު މީހުންނަށް ދެއްކެވީއޭ. އަދި އެމީހުން އައިސް ހާމިދު ސަލާމަތް ކުރީއޭ. މާތް ﷲ އީ އިންސާނުންނަށް ނޭނގުމުގެ ތެރޭގައިވެސް ފައިދާ ކުރުވަނިވި ކަންކަން މެދުވެރި ކުރައްވާ އިލާހެއް. ތިކުދިން ދެރަވާކަމެއް ދިމާވުމުން، މާތް ﷲގެ މަގުން އުއްމީދު ކަނޑާލާގެން ނުވާނެ. ﷲ އަބަދުމެ ވޮޑިގެން ވަނީ އަހަރެމެންނާ އެކުގަ. ކެތްތެރިކަމާއެކު ﷲ އަށް ގިނަގިނައިން ދުޢާ ކުރާ. އޭރުން ތިޔަކުދިންނަށް ކުރިމަތިވާ ދަތިތަކުން މާތް ﷲ ތިޔަކުދިން ސަލާމަތް ކުރައްވާނެ. ކުދިން، މިއަދުގެ ވާހަކަޔަކީ ވެސް ވަރަށް އިބުރަތްތެރި ވާހަކައެއް ދޯ؟ ދެން މި ގެނެސްދެނީ މި ވާހަކާގަ ހިމެނޭ މުހިއްމު ބައިތައް. މައިގަނޑު ޝަޚްޞިއްޔަތު. ކުދިންނަށް އެނގޭތަ މައިގަނޑު ޝަޚްޞިއްޔަތަކީ ކޮބާކަން؟ މައިގަނޑު ޝަޚްޞިއްޔަތަކީ އެ ވާހަކައިގަ އެންމެ މުހިއްމު ރޯލް ނުވަތަ މުހިއްމު ބައި އަދާކުރާ ފަރާތް. މިސާލަކަށް، ތިކުދިން ވިސްނާބަލަ ފޫޅުދިގު ހަންޑި ވާހަކަ. ފޫޅުދިގު ހަންޑި ވާހަކާގަ އެންމެ މުހިއްމު ޝަޚްޞިއްޔަތަކީ އައިމިނާބި. އެއީ އައިމިނާބި އޭގަ ވަރަށް މުހިއްމު ރޯލެއް އަދާކުރާނެ. ދެން މިއޮތީ ވާހަކާގަ ހިމެނޭ ތަންތަން. ވާހަކާގަ ހިމެނޭ ފަރާތްތައް އުޅޭ ތަންތަން. މިސާލަކަށް އައިމިނާބި ދިޔައީ މިސްކިތް ވަޅުދޮށަށް ފެންބޯލަން. އެހެން މިސްކިތް ދޮށް އެއީ ވާހަކާގަ ހިމެނޭ ތަން. ފޫޅުދިގު ހަންޑި އުޅެނީ ގަބުރުސްތާނުގަ. އެހެންވީމަ އެއީވެސް ވާހަކާގަ ހިމެނޭ ތަންތަން. އެގޮތަށް ވާހަކާގަ އުޅޭ ފަރާތްތައް ހިމެނޭ ތަންތަނަށް މި ކިޔަނީ ވާހަކާގަ ހިމެނޭ ތަންތަން. ތިންވަނަ ބަޔަކަށް މިއޮތީ ވާހަކާގެ މައްސަލަ. ވާހަކާގަ ހިނގާ އެންމެ މުހިއްމު ހާދިސާ ނުވަތަ ހިނގާ ކަން. މީ އައިމިނާ ފޫޅުދިގު ހަންޑި ވާހަކާގެ އެންމެ ބޮޑު މައްސަލައަކީ ފޫޅުދިގު ހަންޑި ގަބުރުސްތާނުގަ ކަށްބޮލު ނާށިގަނޑަކުން ވެލިފުރަން އިންދާ އައިމިނާބީއަށް ފެނުމުން އެ ވާހަކަ ހުރިހާ އެންމެން ގާތު ގޮސް ބުނުން. އެއީ އަސްލު އެ ވާހަކާގަ ދިމާވާ މައިގަނޑު މައްސަލައަކީ. ދެން މިއޮތީ މައްސަލައަށް ލިބުނު ހައްލު. މި ފޫޅުދިގު ހަންޑި ވާހަކާގަ ހައްލު ލިބިގެން ދިޔަ ގޮތަކީ، އެންމެ ފަހުން ފޫޅުދިގު ހަންޑި އައިމިނާބީއަށް އުނދަގޫ ކުރާވަރުން ކެތްނުވެގެން، ފޫޅުދިގު ހަންޑީގެ ފޫޅު ބުރިކޮށްލާފަ، އެ ފޫޅުގަ ލޮނުމިރުސް އަޅަނީ. އެހިސާބުން ފޫޅުދިގު ހަންޑި ބިރުން ފިލަނީ. އެއީ އެ ވާހަކަޔަކަށް އެ މައްސަލަ ހައްލު ލިބިގެން ދިޔަ ގޮތަކީ. ވާހަކާގަ ދިމާވާ މައްސަލަ ނުވަތަ ހާދިސާއަށް ހައްލު ލިބިގެން ދާ ގޮތް އެއީ މައްސަލައަށް ލިބުނު ހައްލު. ދެން މިއޮތީ ވާހަކައިން ލިބޭ އިބުރަތް. ވާހަކައިން މުޖުތަމަޢަށް ނުވަތަ ވާހަކަ ކިޔާ ފަރާތްތަކަށް ލިބިގެންދާ މުހިއްމު މެސެޖަށް މި ކިޔަނީ އަހަރެމެން އިބުރަތް. މިސާލަކަށް، ފޫޅުދިގު ހަންޑި ވާހަކާގަ އަހަރެމެންނަށް ލިބިގެން ދިޔަ އިބުރަތަކީ، ތިމާޔާ ނުބެހޭ ކަންކަމާ ތިމާ ނުބެހޭށޭ. ނޫނިއްޔާ އެކަލަ އެ ކޮންމެ ކަމެއްވެސް ވަކި ހައްދެއްގެ ތެރެއިން ކުރުމަށް މަސައްކަތް ކުރާށޭ. ކުދިން، މިހާރު މިއޮތީ މިއަދުގެ ދެވަނަ މަސައްކަތް. މިއަދުގެ ދެވަނަ މަސައްކަތުގަ މިހާރު ތިކުދިންނަށް މި ގެނެސްދެނީ، މިއަދު ކިޔާދިން ވާހަކައިން ތިކުދިން ޖެހެނީ ޓޭބަލްގަ ވާ ބައިތައް ފާހަގަކޮށް ފުރިހަމަކޮށްލަން. މި މަސައްކަތްވެސް ތިކުދިން ހަދާނީ ދިވެހި ލިޔާ ފޮތުގަ. އެހެން ތިކުދިންނަށް މި ދައްކާލަނީ ދެން މިއަދުގެ ދެވަނަ މަސައްކަތް. ދެންމެ މިސް ކިޔާދިނީމެން ވާހަކައެއް، ހާމިދުގެ ވާހަކަ ދޯ؟ އެ ވާހަކާގަ ހިމެނޭ މައިގަނޑު ޝަޚްޞިއްޔަތަކީ ކާކު ހެއްޔޭ؟ ތިކުދިން ލިޔަން ޖެހޭނީ މައިގަނޑު ޝަޚްޞިއްޔަތުގެ ނަން. ދެން އެ ވާހަކާގަ ހިމެނޭ ތަންތަނަކީ ކޮބާ ހެއްޔޭ؟ އެހެން އެ ތަންތަނުގެ ނަން ތިކުދިން ލިޔަން ޖެހޭނެ. ވާހަކާގަ ދިމާވާ މައްސަލަޔަކީ ކޮބާ ހެއްޔޭ؟ އެހެން އެ މައްސަލަ ދެން ތިންވަނަ ބައިގަ ލިޔާނެ. މައްސަލަޔަށް ހައްލު ލިބިގެން ދިޔައީ ކިހިނެއް ހެއްޔޭ؟ އެހެން އެ ހައްލު ލިބިގެން ދިޔަ ގޮތް ތިކުދިން ލިޔާނެ. ދެން ވާހަކައިން ލިބުނު އިބުރަތަކީ ކޮބާ ހެއްޔޭ؟ އެހެން ތިކުދިންނަށް އެ ވާހަކައިން ލިބުނު އިބުރަތް ތިކުދިން އެންމެ ފަހު ގޮޅީގަ ލިޔާނެ. ކުދިން، މި ވާހަކަ ކިޔުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިކަހަލަ ވާހަކަތައް އަޑުއަހާ ބަލާ ހަދައިގެން އަހަރެމެން އެބަޖެހޭ އިބުރަތްތައް ހާސިލް ކުރަން. އަދި ވާހަކާގެ ހިމެނޭ މުހިއްމު ބައިތަކަކީ އަހަރެމެންނަށް އެނގެން އެބަޖެހޭ. އެހެން ތިކުދިން މި މަސައްކަތްވެސް ފުރިހަމަ ކުރާނެ ކަމަށް މިސް އުއްމީދު ކުރަން. ފިލާވަޅު ނިންމާލުމަށް ކުރިން މި ކިޔާލަދެނީ މި ފިލާވަޅު މިއަދު ތިކުދިންނަށް ކާމިޔާބުވާނެ ގޮތްތައް. ވާހަކަ ފޮތެއްގެ ހިމެނޭ މުހިއްމު ބައިތައް ފާހަގަކޮށްލުން. މިހާރު ތިކުދިން ކިޔާދީ ވާހަކަ ފޮތެއްގެ ހިމެނޭ މުހިއްމު ބައިތަކަކީ ކޮބައިތަ؟ އެހެން އެ ބައިތައް ފާހަގަކޮށްލާފަ ތިކުދިން ވާހަކަ ފޮތް ބަލާގެން ލިޔުނީމަ އޮތީ އެ ފިލާވަޅުގެ އެއް މަޤްޞަދު ކާމިޔާބު ކުރެވިފަ. ދެވަނަ ކަމަކަށް މިއޮތީ ވާހަކަ ކިޔާގެން ވާހަކަގެ ހިމެނޭ މުހިއްމު ބައިތައް ފާހަގަކޮށް ލިޔަން ޖެހޭނެ. ދެންމެ މިސް ކިޔާދިން ގޮތަށް މިސާލަކަށް ވާހަކާގެ މައިގަނޑު ޝަޚްޞިއްޔަތު، ވާހަކާގެ ހައްލު، ވާހަކާގެ މައްސަލަ، މި ބައިތައް ފުރިހަމަ ކުރީމަ އޮތީ ދެވަނަ މަޤްޞަދު އަހަރުމެންނަށް ހާސިލްވެފަ. އެހެން މިއަދުގެ ފިލާވަޅު ކާމިޔާބުވާނެ ގޮތްތައް ތިކުދިންނަށް ވެސް އެނގިއްޖެ ދޯ؟ މިހާރު މިއޮތީ ފިލާވަޅު ނިންމާލާ ގަޑި ޖެހިފަ. ފިލާވަޅު ބެލީތީ އަދި ފިލާވަޅު އަޑުއެހީތީ ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިސް އުއްމީދު ކުރަނީ ތިޔަ ހުރިހާ ކުދިންނަކީ ވެސް ވާހަކަ ކިޔާ ހިތްވާ އަދި ވާހަކަ އަޑުއަހާ ހިތްވާ ކުދިބަޔަކަށްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. DPS Tele Class.